Hi, my lovely 5/1 students. Welcome back to my English class. This is reading and writing subject. Okay, I hope everyone enjoy learning with me. So, last time we were learned about Unit 3, Captain Cobra. Do you remember? Okay, now take your book and open your book on page 22. Before we learn anything, we have to reveal our vocabulary first. Okay? Are you ready? Let's start. The first word, apologize. Apologize. It means ขอโทษ. Next word, bully. Bully. It means ข่มเหงรังแกกลั่นแกล้งอันธพาลคนพาล cobra cobra it means งูเห่า divide divide it means แบ่งแบ่งแยก fence fence it means รั้วสิ่งกีดขวางล้อมรั้วกั้นรั้ว normal normal it means ปกติธรรมดา playground playground it means สนามเด็กเล่น power power it means เพิ่มพลังพลังอำนาจ retrieve retrieve it means ได้กลับคืนมาทำให้กลับสู่สภาพเดิม suit suit it means ชุดเสื้อผ้าหรือว่าทำให้เหมาะสมโอเค so open your book back to page 17 17 so this is word watch so last time I was assigned you to do this activity okay the direction is write the words under the pictures so we have 6 itemsThey are apologize, bully, cobra, fence, hiss, and playground. So now I want everyone take your red pen and do the correction. Follow me, okay? And if you are correct, you can make a correction. The first word, bully, bully. Okay. The second word.His, his. So let me explain in Thai. His นะครับขออนุญาตพูดภาษาไทยนะครับคำว่า his เนี่ยนะครับเป็นเสียงขู่ของงูครับลูกคือในคำศัพท์เมื่อกี้เราไม่มีหรอกนะครับแต่ว่าคำว่า his นะครับมันจะเหมือนแบบขู่เจ๊งอย่างนี้นะครับโอเค The third word apologize apologizeNumber 4, playground, playground. Number 5, cobra, cobra. And number 6, fence, fence. Okay, write the point that you got. If you got 5 points, you write 5 and circle it. Okay, go to the next part.Is on page 18. So last time we will read and underline the words from the word watch, Captain Cobra. He's ready to help anyone in need. So let's review again. I will read and translate in Thai sentence by sentence, okay? Everyone please look, follow me and listen carefully, okay? 1.Two bullies take Udom's ball and throw it over a high fence. เขาบอกว่าเด็กเกเรสองคนนะครับเด็กที่เกเรหรือเป็นคนพาลเนาะแย่งบอลไปจากอุดมนะครับแล้วก็โยนบอลออกไปข้ามรั้วออกไปโอเค Laughing maliciously, Udom cries. แล้วก็หัวเราะอย่างสะใจนะครับอุดมก็เลยร้องไห้ Two, Udom is still crying. Bullies pointing at Udom.อุดมเนี่ยยังร้องไห้อยู่นะครับเด็ก
เกเรสองคนเนี้ยก็ชี้นิ้วไปที่อุดมหัวเราะเยาะนะครับ ball visible on other side of fence ก็คือบอลเนี่ยนะครับอยู่อีกฝั่งหนึ่งของรั้วเลย 3. superhero figures in green visible in the sky in the distance ทันใดนั้นครับซูเปอร์ฮีโร่ก็ปรากฏตัวอยู่นู่นเห็นไกลๆตรงท้องฟ้านู่นนะครับ heading towards the boys ก็คือมุ่งหน้ามาที่กลุ่มเด็กๆเหล่านี้นะครับอุดม smiled delightedly the bully start to look confused and worried ก็อุดมนะครับมองเห็นซูเปอร์ฮีโร่มาก็ยิ้มดีใจนะครับส่วนเด็กเกเรเด็กที่เป็นคนพาลนั้นรู้สึกสับสนแล้วก็เริ่มกังวลและเริ่มเป็นทุกข์แล้วนะครับ 4. box divided in half diagonally showing Captain Cobra changing from a man into a snake เขาบอกว่ากล่องเนี่ยได้แตกออกนะครับแล้วก็ที่ออกมาจากกล่องก็คือกัปตันคอบรานะครับแล้วก็แปลงร่างเป็นงูทันที All boys in background with mouth open disbelieving บอกว่าเด็กที่อยู่ในสวนทั้งหมดนะครับอ้าปากค้างเลยเพราะไม่อยากจะเชื่อ 5. Captain Cobra now in snake form slide under the fence to retrieve the ball กัปตันคอบราซึ่งตอนนี้อยู่ในร่างงูเนี่ยนะครับได้เลื้อยลอดใต้ร่างรั้วไปเพื่อที่จะเก็บลูกบอลBullies are still looking on in disbelief. Udom is smiling and clapping his hands. เขาบอกว่าเด็ก2คนนี้ยังไม่อยากจะเชื่อเลยนะครับว่ามันเกิดขึ้นจริงนะครับแต่ว่าอุดมนั้นยิ้มแล้วก็ปรบมือชอบใจ 6. Captain Cobra now in a human form hands the ball back to Udom who looks happy. เขาบอกว่ากัปตันคอบราครับเปลี่ยนร่างเป็นมนุษย์นะครับแล้วก็ส่งบอลคืนให้กับอุดมซึ่งอุดมไม่มีความสุขมาก The bullies look angry แต่เด็กเกเรสองคนรู้สึกไม่พอใจนะครับรู้สึกโมโห 7. Captain Cobra looks sternly at the bullies กัปตันคอบราครับมองไปที่เด็กเกเรสองคนด้วยความเคร่งขรึมด้วยสายตาดุดัน Tell them off แล้วก็บอกให้หยุดซะหยุดเลิกพฤติกรรมแบบนี้ซะขอโทษซะนะครับ The bullies lookrebellious and not sorry แต่เด็ก2คนนั้นรู้สึกว่าไม่ยอมรับนะครับแล้วก็ไม่สำนึกผิดนะครับ Udom is standing quietly behind Captain Cobra อุดมก็ได้แต่ยืนข้างหลังกับแตนคอบราแบบเงียบๆนะครับ 8. Captain Cobra becomes a snake again and does a threat display กัปตันคอบราแปลงร่างเป็นงูอีกครั้งหนึ่งนะครับแล้วก็ไปคุกคามเด็กเหล่านี้ The bullies look terrified and run away. Udom looks happy. เด็กเกเรสองคนก็กลัวนะครับกลัวงูแล้วก็วิ่งหนีไปอุดมก็เลยมีความสุขโอเค This is the whole story. And let's check the correction of understanding A. Okay, take the red pen again.Okay, correction the wrong word in each sentence. So, last time I told you about the guideline word that the wrong word in the sentence. Let's check. Bullies take Udom's kite. เด็กเกเรเนี่ยนะครับแย่งว่าวไปจากอุดมใช่ไหม No, it's not. The bully takes Udom's ball. นะครับให้ตอบว่า ball.Okay, if you are correct, you can check the correction symbol, okay? Number two, Captain Cobra changed into a tiger. Tiger, are you sure? กัปตันคอบราแปลงร่างเป็นเสือใช่ไหมครับ? No, he changed into a snake. Snake, okay. Number three, Captain Cobra slides over the fence.เขากับตันคอบราเขาเลื้อยขึ้นไปเหนือรั้วใช่ไหมครับเมื่อกี้ในเรื่องก็บอกไปแล้วว่า under the fence หลอดใต้รั้วไปนะครับ number 4 the big boys are kind to Udom kind
นะครับครูขีดเส้นใต้ว่า kind วันนั้นให้หาคำที่เป็นความจริงเขาบอกว่า big boys ในที่นี้หมายความว่าเด็ก2คนเมื่อกี้ลูกเด็กเกเร two bullies นั่นแหละเขาเรียกว่า big boys ก็คือเด็กที่เกเรที่โตกว่านิดหน่อยนะครับเข้าใจดีกับอุดมใช่ไหม no they bully to อุดมนะครับแต่ว่าทีนี้ครูเห็นหลายๆคนเลยนะครับตีความอีกแบบหนึ่งก็คือไปขีดเส้นใต้ตรงคำว่า the big boys ก็กลายเป็นว่าthe big boys are kind to อุดมเนี่ยจริงๆแล้วครูให้ถูกนะเพราะว่าถ้าเกิดนักเรียนตีความตรงนี้แล้วนักเรียนไปเปลี่ยนคำนี้ก็จะแต่ต้องตอบว่า Captain Cobra ใช่ไหมครับก็กลายเป็น Captain Cobra are kind to อุดมนะก็คือกัปตัน Cobra เนี่ยใจดีกับอุดมอย่างนี้ก็ได้เหมือนกันนะครับโอเคได้ถูกทั้ง2คำตอบนะครับข้อนี้นะ Number 5 Captain Cobra tells the bullies to fightกัปตันคอบราได้บอกให้เด็กเกเรเนี่ยสู้ใช่ไหมไม่ใช่นะครับ he tells the bullies to apologize or sorry ใครตอบ apologize ก็ได้ใครตอบ sorry ก็ได้นะครับก็คือให้ขอโทษนั่นเองโอเค next activity understanding B put the sentences in order to make a storyนะครับเดี๋ยวเรามาเรียงเนื้อเรื่องกันนะครับเรียงลำดับเขาให้มาแล้วข้อหนึ่งวันนั้นก็คือ number one is E เขาขึ้นต้นมาให้เลยนะครับก็คือ two bullies take Udom's ball and throw it over the fence เด็กเกเรสองคนเนี่ยนะครับแย่งลูกบอลไปจากอุดมแล้วก็คว้างไปนอกรั้วต่อไปเรื่องราวต่อไปเกิดอะไรขึ้นลองสแกนดูสิThe answer is they laugh at Udom and he feels upset ก็คือพวกเขาเนี่ยหัวเราะเยาะอุดมนะครับอุดมก็เลยรู้สึกแบบเขาเรียกว่าไง upset ก็คือแบบเสียใจอ่ะเนาะก็ตอบ D โอเคเช็คไปด้วยนะครับโอเคแล้วต่อไปเกิดอะไรขึ้น 3 is Captain Cobra flies from the sky to help Udomกัปตันคอบราก็บินมาจากฟ้าเพื่อที่จะช่วยอุดมข้อ H คิดตามไปด้วยนะครับ Number 4แล้วเกิดอะไรขึ้นต่อจากนั้น He changed into a snake and goes under the fence เขาก็แปลงร่างเป็นงูแล้วก็เลื้อยไปใต้รั้วนะครับข้อ F Next what next 5 isCaptain Cobra gives Udom his ball back. กัปตันคอบราก็ส่งลูกบอลคืนให้กับอุดมข้อ B. Okay. Next. Captain Cobra say the bullies should apologize. กัปตันคอบรานะครับบอกให้เด็กเกเรเนี่ยขอโทษข้อ G. Okay. The next one.They don't say sorry, so Captain Cobra becomes a snake again. พวกเขาไม่บอกขอโทษแล้วก็ไม่รู้สึกสำนึกผิดด้วยนะครับดังนั้นกัปตันคอบราก็เลยแปลงร่างเป็นงูอีกครั้งหนึ่งข้อ 4 นะครับ And the last one. The bullies are scared and they run away. ก็คือเด็กเกเรก็เลยกลัวแล้วก็วิ่งหนีไปโอเคก็จะเป็นในลักษณะนี้นะครับก็เรียงไป E D H F B G C A โอเค if you're correct you got 8 point ตรงนี้8ข้อ8คะแนนนะครับข้อเมื่อกี้ลืมบอกตรงเมื่อกี้5ข้อ5คะแนนนะครับแล้วก็ตรงนี้8ข้อเขาให้ฟรีมา1ข้อนับรวมไปด้วยนะครับถ้าได้เท่าไหร่ก็เขียนคะแนนแล้วก็วงไว้นะครับโอเคส่วนคะแนนที่ทุกคนส่งมาภาพที่ทุกคนส่งมาครูตรวจหมดแล้วนะคะแนนอยู่ที่ครูแล้วล่ะแต่ว่าอันเนี้ยให้เช็คตัวเองเฉยๆนะครับโอเค today we are go to the next activity this is the activity for today so it's let's look about the direction they say A here are some more superhero powersDraw lines to match the pictures and sentences.
โอเคนะครับเขาบอกว่าให้เราดูรูปภาพตรงเนี้ยนะครับทั้งหมดนี้คือพลังของซูเปอร์ฮีโร่ A B C D E ตรงนี้นะครับเขาบอกว่าให้เราเนี่ย match นะครับก็คือจับคู่โยงเส้นประโยคกับรูปภาพเช่นข้อ1นะครับเขาให้มาตรงเนี้ยเนี่ยตรงนี้นะครับเอาเมาส์คู่หายตรงนี้นะครับ I can fly in the skyI can fly in the sky and you look at the picture which picture is correct for example this one I can fly in the sky you draw a line to the picture okay from the dot to the picture okay the next I have x-ray eyes I can copy myself I am very very strong and nobody can see meOkay. Another four items. You do yourself. You do it by yourself. Okay. ทำเองนะครับ4ข้อที่เหลือ Okay. Let's look about B. In the boxes, number the superhero powers from 1. Very important for you. To 5. Not important for you. เขาบอกว่าในกล่องสี่เหลี่ยมลูกสี่เหลี่ยมเนี่ยครับที่มีทั้งหมด5ช่องเนี่ย5กล่องเขาบอกว่าให้เราเรียงลำดับคะแนนไม่ใช่เรียงลำดับคะแนนเรียงลำดับความสำคัญของพลังซูเปอร์ฮีโร่ที่เราคิดว่าเป็นพลังที่ควรจะมีมากที่สุดไล่เรียงลงไปนะครับตัวอย่างเช่นในความคิดของครูนะซูเปอร์ฮีโร่เนี่ยถ้าพูดถึงซูเปอร์ฮีโร่เนี่ยต้องบินได้ครูก็ใส่อันนี้เลยสำคัญที่สุดเลยเป็น1อันไหน2 3 4 5หนูก็ไปดูพลังมานะครับโอเคไหมโอเคเนาะไปอันนี้ไม่มีผิดนะลูกนะใส่ตัวเลขนี่ไม่มีผิดนะครับแต่โยงเส้นนี่มีผิดนะดูให้ดีดูความหมายดูรูปภาพให้ดีๆนะครับบอกใบ้ให้ก็ได้ลูกเดี๋ยวเผื่อบางคนจะงงรูปภาพเนาะอันนี้คือพลังล่องหนลูกซูเปอร์ฮีโร่มีพลังล่องหนนะ A เนี่ย B คือพลังบินได้บอกไปแล้ว C คือพลังแยกร่างโอ้โห D คือความแข็งแกร่งลูกมีพลังมีความแข็งแกร่งมากเหนือมนุษย์แล้วก็ E เนี่ยคือพลังที่มองเห็นทะลุปรุโปร่งก็คือ see through ก็คือมองทะลุสิ่งของมองทะลุอะไรพวกนี้ได้โอเคแต่ว่าคำศัพท์ภาษาอังกฤษหนูก็ลองโยงดูนะครับเสร็จแล้วนะก็ใส่ตัวเลขอย่างที่ครูบอกโอเค I hope everyone understand about this activity or let's go to the next activity So you look down below. This is the activity number 2. Imagine you have superhero powers. What will you do? Plan one day. เขาให้เราวางแผนจินตนาการดูนะครับว่าถ้าเกิดสมมุติว่าเราเป็นซูเปอร์ฮีโร่เนี่ยนะครับใน1วันเนี่ยเราจะทำอะไรบ้าง In the morning I will. In the afternoon I will.In the evening I will and at night I will เขาบอกว่าตอนเช้าเราจะทำอะไรกลางวันเราจะทำอะไรตอนเย็นเราจะทำอะไรแล้วก็ตอนกลางคืนเราจะทำอะไรนะครับถ้าเราเป็นซูเปอร์ฮีโร่นะเดี๋ยวครูลองไกด์ไลน์ให้ดูสักข้อหนึ่งนะโอเคก็ตอนเช้าสมมุติตอนเช้า In the morning I will fly everywhere that I want to go ครูก็จะบอกประมาณว่าตอนเช้าเนี่ยฉันจะบินไปทุกๆที่เลยที่อยากไปเราใช้พลังได้นะทีนี้ตอนกลางวันตอนเย็นตอนกลางคืนทำอะไรก็แล้วแต่หนูลูกก็ลองแต่งประโยคดูผิดถูกไม่เป็นไรนะลูกอันนี้ก็ค่อนข้างยากอยู่นะครับแต่ว่าอยากให้ทุกคนได้ลองแต่งประโยคดูประโยคแรก copy จากครูก็ได้นะครับถ้าคิดไม่ออกก็อันนี้ดูอันนี้เป็นไกด์ไลน์แล้วก็ทำตามนี้ก็ได้แต่ว่า2 3 4เนี่ยประโยคที่2 3 4เนี่ยทำเองนะครับแล้วก็พยายามอย่าลอกเพื่อนในกลุ่มนะลูกใครที่ลอกไม่ลอกครูดูออกนะลูกดูแป๊บเดียวรู้เลยนะครับเพราะว่ามันยากมากที่จะเหมือนกันเป๊ะๆนะครับอันนี้เป็น opinion เป็นความคิดส่วนตัวมันยากที่จะเหมือนกันนะครับทำด้วยตัวเองนะลูกนะโอเค we go to the last activity today okay this is read the conversation and choose the best way to complete the sentences soThere are two people are talking. They are talking. They are Jaruni
and lemon or lemon นะโอเคชื่ออะไรไม่รู้เนาะเลมอนมั้งแต่เลมอนไม่ได้เขียนอย่างนี้นะคำว่าเลมอนนะครับโอเค Sharuni said who's your favorite superhero that's easy Batman นะครับเขาบอกว่าใครนะครับเป็นซูเปอร์ฮีโร่ที่คุณชอบที่สุดเขาบอกเออนะครับลามอนก็เลยบอกว่าโอ้ง่ายมากเลยแบทแมนไงนักเรียนรู้จักแบทแมนไหมลูก ขออภัยครับดูจากรูปภาพในหนังสือนะลูกนะครูไม่ได้ขึ้นให้ในสไลด์นี้นะครับเพราะว่าที่ไม่พอ ถ้าเกิดเอารูปภาพมาด้วยเดี๋ยวหนังสือตัวเล็กเกินไปเนาะอ่ะโอเคดูในหนังสือแล้วกันแบทแมนทุกคนรู้จักแล้วเนาะโอเค but Batman doesn't have dot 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 ตรงนี้ให้เราเลือก3คำจะเติมคำว่าอะไรให้ประโยคมัน complete ที่สุดมี any a or some นะครับเลือกเติมเลือกวงแล้วกันวงนะให้วงนะครับเติมคำไหนดีนะครับให้เลือก1คำเท่านั้นตรงนี้เป็นข้อ A นะครับเอาใหม่นะ but Batman doesn't have dot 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 powers he just a normal man in a bat suit suit ที่แปลว่าชุดจำได้ไหมเมื่อกี้เขาบอกว่าแต่ Batman เนี่ยไม่ได้มีจุดๆพลังนะเขาเป็นแค่คนธรรมดาที่ใส่ชุดข้างคาวแค่นั้นเองนะครับลามอนครูขออนุญาตเรียกลามอนครูไม่รู้เขาชื่ออะไร he is normal he's smart and be dot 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 ตรงนี้ก็เลือกเลย wants to help people and he has an amazing car เขาบอกว่าเขาไม่ธรรมดานะเขาเป็นคนที่ฉลาดมากแล้วก็เป็นคนที่ต้องการจะช่วยเหลือผู้คนแถมยังมีรถที่สุดยอดอีกด้วยนะครับถ้าใครไม่รู้จักแบทแมนก็ลองเซิร์ชใน YouTube ดูนะลูกนะพิมพ์ไปว่าแบทแมนนี่แหละก็จะมีอยู่นะครับแบทแมนแอนด์โรบินต่อไปครับจารุณีก็เลยบอกว่าดอทดอทดอทเลือกเหมือนกันอันนี้เป็นข้อ C นะ True His car is fantastic but I think Spider-Man is better บอกจริงรถของเขาเนี่ยสวยมากยอดเยี่ยมมากแต่ฉันคิดว่า Spider-Man ดีกว่านะนี่ความคิดของเขาเนาะต่อไปครับ Yeah Spider-Man is good dot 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 He can climb anything เขาบอกใช่ Spider-Man เนี่ยดีจริงๆเขาสามารถปีนทุกอย่างได้หมดเลยต่อไปครับจารุณีบอกว่า And he has spider sense he knows what will happenEven when he's dot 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 see it แล้วเขามี spider sense ก็คือสัมผัสของแมงมุมนะครับคือความรู้สึกของแมงมุมเนี่ยมันจะมีสถานการณ์ที่คาดการณ์ล่วงหน้า he knows what will happen even when he เขารู้ว่าอะไรจะเกิดขึ้นถึงแม้เขาจะตึ๊ดตึ๊ดตึ๊ดเห็นมัน รู้ไหมลูกน่าจะรู้แล้วเนาะสุดท้ายนะครับลามอนก็เลยบอกว่า I wish I could do that ฉันก็อยากมีพลังแบบนั้นบ้างจังนะโอเค we are done this is the end of unit 3 so now we are done the unit 3 okay please do the activity and take a photo and send it to me okay in line ก็เรียบร้อยนะครับจบบทที่3นะครับจบบทที่3เรียบร้อยแล้วแล้วก็เดี๋ยวครั้งหน้าเราค่อยมาเฉลยส่วนที่เหลือเนาะโอเคใครที่เสร็จแล้วก็ถ่ายรูปส่งมาในกลุ่มเหมือนเดิมนะครับโอเค thank you everyone thank you for your attention see you again next time love you all bye bye